아, 오늘은 두 가지 종류의 사람이 있다는 걸 먼저 언급하면서 시작을 하도록 하겠습니다. 자, 어떤 두 가지 사람? 끌어당김이나 현실화를 믿는 사람과 믿지 않는 사람이에요. 그런데 그런 걸 믿으시는 분들이 가장 많이 겪는 고충이 뭐냐면, 그런 보이지 않는, 증명되지 않은 힘을 언급하면 주변 사람들이 이상하게 쳐다보죠. 그리고 꼭 주변에 그런 힘을 믿지 않는 사람들과 논쟁을 벌여요. 그런 힘이 어디 있냐? 세상엔 그런 것 따윈 없다. 그런데 어찌됐든 그런 힘을 믿으시는 분들은 가족을 포함해서 주변 사람들한테 이상한 취급을 많이 당하기 때문에 보통 외로운 싸움을 많이 한단 말이죠. 그러다가 본인과 마음이 통하는 끌어당김, 현실화 이런 거에 대해서 대화가 통하는 사람을 만나면 더욱더 긴밀하게 느낄 수밖에 없고요. 그런데 제가 말씀드리고자 하는 건 끌어당김을 믿지 않는 사람들을 무시하거나 미워할 필요가 없다는 거예요. 왜냐면 아주 중요한 핵심이 있는데, 보통 우린 어떻게 생각하죠? 성공하기 위해서는 그 마법과도 같은 힘을 잘 사용할 줄 알아야 된다라고 하잖아요. 그런데 말이죠, 사실은 아주 대조되게 끌어당김을 믿지 않는 사람들이 아주 확고하게 그 누구보다도 끌어당김을 잘 쓰고 있는 사람들이에요. 단지 그들이 원하는 방향에 쓰지 않고 있을 뿐이지. 제가 그거를 오늘 증명하고자 합니다. 자, 일단 첫 번째로 제가 말씀드리고 싶은 건 끌어당김을 쓰는 사람과 쓰지 않는 사람 따윈 없는 거예요. 모든 사람들이 끌어당김을 사용하고 있습니다. 예를 들어 볼게요. 일단 끌어당김을 언급하기 전에는 믿음과 확신에 대해서 먼저 언급을 해야 되는데, 예전 영상에도 말씀드렸다시피 모든 사람은 믿음을 기반으로 살아갑니다. 어떤 사람이 무언가를 확고하게 믿고 그거를 확신으로서, 사실로서 믿고 살아간다면 그건 그 사람에게는 사실이에요. 아무리 다른 사람에게 사실이 아니라고 할지라도 그 사실은 그 사실을 믿는 사람에게 사실입니다. 예를 들어 어떤 특정 연예인을 두고서 내가 생각했을 땐 정말 잘생기고 이쁜데 남이 봤을 때는 정말 이해가 안 된다고 하면 그 둘이 대립이 되어 싸우겠죠? 하지만 그 대립은 웬만하면 끝나지 않을 거예요. 왜냐면 그 사람이 매력 있다고 하는 사람과 매력이 없다고 하는 사람, 두 사람 서로에겐 그게 진실이거든요. 자신이 할 수 있다고 믿는 자 혹은 자신이 할 수 없다고 믿는 자, 둘 다 모두 옳은 말입니다. 그런데 중요한 사실은 이거예요. 끌어당김을 믿지 않고, 본인이 끌어당김을 쓰지 않고 있다라고 하는 사람조차도 끌어당김을 아주 완벽하게 쓰고 있다는 거. 자, 일단 그거를 증명하기 위해서 세계적으로 유명하고 성과를 낸 사람들 중에 끌어당김을 믿는 사람들을 먼저 언급을 해볼게요. 그런 사람들 정말 많죠. 뭐 일단 코너 맥그리거부터 해서 짐 캐리도 있고, 웬만한 전 세계적으로 유명한 스포츠 선수들 혹은 영화 배우들, 가수들, 카네 웨스트나 아리아나 그란데도 마찬가지인 것처럼 이미 세계적으로 유명하고 한 분야에서 최고의 성과를 내고 넘버원 자리를 해봤으면서 수천억에서 수조까지 벌어본 사람들도 나와서 한다는 말이 끌어당김은 실제하고 본인들은 믿는다고 말을 합니다. Realize that there are two realities. There's a reality that we see with our eyes and our feel and touch, and then there is a reality just as real where it is our spiritual world that we can create and manifest, and that is the reality with a capital R. You know what I'm saying? That's yeah. The real reality that you bring to the other reality. Yeah, I guess the law of attraction is pretty accurate. Because if you're mad, all the fucking. I had goals written down of going number one. First week. It. I had a vision board in my room with all the things I want this year, and I pretty much got all of them. That's crazy, right? You know, I believe in the law of attraction a lot. You gotta, if you want to achieve something, or if you want to do something, you got to speak it into existence. So like, say you want a car, or you want something, or you want to be successful or whatever, just keep talking about it. You know what I mean? Just keep on believing in yourself and say, you know what? What we were doing, you can call it magic, meditation, projection of goal, which business people do. They have courses on it. The footballers do it. They pray, they meditate before the game, they visualize themselves winning. Billie Jean King visualizes every move of on the court. What we were doing, we were early pioneers of that movement, which is to project a future which we can have goals which we can reach. Right? People project their own future. So what we wanted to do was... Yeah, I believe in manifestation. I believe in... And you get it when you believe it. You get it when you believe you have it. And that's the key. It's like people still, they sit around going, when's it going to come? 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 And that's the wrong way. You're facing the wrong way. You're facing away from it. You have to go, it's here, it's here, it's here.
You know, I believe in the law of attraction, and I believe that that you can speak things into existence. And I believe that when you know where you're going and you know what you want, the universe has a way of stepping aside for you. I have visualized everything from the color of my stiletto to my hairstyle to the choreography and movement, and no one has seen it except me. So there are certain details that I'm really specific about, and it's hard for me to commit to something until I have that vision, because I haven't seen it yet. And it's very strange, but all of my really great performances, I saw them happen before they happened. The key to living the law of attraction. Some good shit. Some good little quotes and all like that. I like read. No, it's just grab them anyway. Constant repetition carries conviction. Some good shit, isn't it? This is what I'm saying. These books are full of them. Manifestation, like if we're going really there. 하지만 여기서 짚고 가야 할 사실은 끌어당김 유튜버 상현남님께서 언급하신 내용인데, 아무리 성공한 사람들이 나와서 끌어당김은 있고 끌어당김의 힘을 이용해서 본인이 성공을 했다라고 말을 해도 안 믿을 사람은 안 믿는다는 거예요. 나는 어떤 조그만한 나라에서, 조그만한 동네에서 어떤 성과도 내지 않은 그냥 방구석에서 조용히 인터넷을 하는 사람이지만 저기 세계적으로 유명하고 엄청난 성과를 낸 사람들이 나와서 그게 사실이라고 해도 나는 안 믿는 거예요. 하지만 여기서 정말 중요한 점은 아무것도 이런 거 없는 나와 세계적으로 유명하고 성과를 낸 사람들을 봤을 때 누구 말을 믿어야지 더 이론적으로 이성적으로 맞는 걸까요? 그래도 이 사람들이 성과를 냈고 결과를 보였으니 이 말을 믿는 게 맞겠죠? 하지만 아무리 원리를 설명해주고 결과를 보여줘도 아무리 이 사람들이 크고 거대한 사람일지라도 나는 이런 거 없지만 나는 안 믿어. 그 뜻은 뭘까요? 이 사람들이 믿음보다 내 믿음을 더 믿는 겁니다. 이거는 엄청난 능력이에요. 보통 우리가 성공을 하고 싶을 땐 어떻게 해야죠? 나는 사업가가 될 거야. 나는 유명한 사람이 될 거야. 나는 백만장자가 될 거야 라고 말하면 우리 주변 친구들부터 혹은 가족들부터 이상한 말을 해대기 시작해요. 네가 어떻게 되냐? 현실적으로 불가능하다. 그러면 어떻게 되죠? 흔들립니다. 분명히 내 친구들과 내 가족들은 특별하게 뭘 이런 것도 없는 사람들인데 그 사람들이 하는 말에는 흔들려요. 그런데 끌어당김을 믿지 않는 사람들은 저기 세계 최고의 권위를 가진 사람들이 끌어당김은 현실이고 우리는 끌어당김을 이용해서 성공했습니다 라고 말하는데 그건 안 믿어요. 그 사람들보다 내가 더 위했다고. 그 정도의 확신과 믿음의 힘이라면 무엇이든 할 수 있다는 게 저희 포인트입니다. 다시 정리해볼까요? 첫 번째, 믿음과 확신이 내 현실이 된다. 두 번째, 끌어당김을 믿지 않는 사람들은 전 세계에서 최고의 성과를 낸 사람들이 끌어당김은 진짜라고 말을 해도 믿지 않을 정도의 최고의 확신과 확고함과 믿음을 가지고 있다. 세 번째, 즉 그 정도의 확신과 믿음이라면 진짜 뭐든지 다 할 수 있다. 네 번째, 하지만 그 사람들은 그렇게 엄청난 확신과 믿음의 힘을 본인은 할 수 없다. 끌어당김은 없다. 라는 사실을 현실로 만들기 위해, 끌어당기기 위해 사용하고 있다는 겁니다. 끌어당김이 있다고 믿는 것도 끌어당김이고, 끌어당김이 없다고 믿는 것도 끌어당김이고, 이 모든 게 다 끌어당김이라는 사실을 알아야 돼요. 사실 저는 끌어당김이라는 어휘를 안 좋아합니다. 우리는 그 어떤 것도 밖에서 끌어당기지 않아요. 내면에 있는 걸 표출할 뿐이지. 하지만 오늘 끌어당김이라는 어휘를 쓴 건 그래도 그 단어가 가장 많이 널리 보급된 어휘이기 때문에 그랬고요. 저는 현실화라는 단어를 씁니다. 어찌됐든 결론만 말하자면 전 세계 최고의 권위자들이 끌어당김이 있다고 하는 말보다 끌어당김이 없다라는 나의 믿음이 강하면 그 사람은 그 강한 믿음을 역이용해서 뭐든지 현실화를 할 수 있다. 오늘 영상도 도움이 되셨길 바라며 다음에도 더 좋은 내용으로 찾아뵙겠습니다. 그러면 바이!